พี่น้องเด้อ จุตับหวาน แซ่บๆ ท่งไฮ่ท่งนา ฟังเสียงลมเสียงฝน สู่พี่สู่น้อง แซ่บ กินข้าวเช้า ข้าวใหม่นำกันเด้อพี่น้อง ทุกผู้ทุกคน แนวแซ่บๆ ใส่กับแจ่วบีเด้อครับเด้อ มื้อนี้ ใส่กับแจ่วบีขมๆ อำลำ กินผู้เดียวคือเก่าพี่น้องเอ้ย ตับใหม่ๆ ใหญ่ๆ เลยพี่น้องเอ้ย มาฝากพี่ตอนน้องเฮา ซี้นกับตอนใหญ่ๆ 30 กีบ พันตับ นี่ ลวกแล้วเด้อพี่น้องเด้อนี่ เอาดำลวกมาแล้ว ลวกใส่น้ำขี้เพียเนาะพี่น้องเนาะ ใส่ มาทางพี่ พี่ นี่ กองพี่เนาะ ตับเนาะ เบิ่งซี้นเฮา โอ้ มีกระเทียมแหน่ หมากพริกแหน่ มากัด เบิ่งพี่น้องเนื้อ โอ้ย เขียงคือหมุนแท้พี่น้อง เนื้อบ่ต้องซอยตอนใหญ่ เนื้อพิเศษตับใหญ่ๆ ว่าเป็นซอยก้อยเลยพี่น้องเอ้ย ใส่แซ่บๆ นำกันแหล้วมื้อนี้ คุยแจ่วบีขมๆ บีก็บีแท้นะพี่น้องเนาะ บีแท้ แนวมันแซ่บๆ ครับ สวัสดีพี่น้องป้องปาย สู่คู่สู่คน มื้อนี้ได้เป็นแนวแซ่บๆ นัวๆ คือเก่าเนาะพี่น้องเนาะ โอ้ ใส่จุตับเด้อพี่น้องเด้อ เฮากะหาแนวมันแซ่บๆ มาสู่พี่สู่น้องกินคือเก่า ใส่กับแจ่วบีขมๆ นี่พี่น้อง อยู่ท่งไฮ่ท่งนา มาใส่แซ่บๆ นำบ่าวดำ แกมผักกะเดาแหน่แหล้วมื้อนี้ ถั่วฝักยาว โอ้ย มาเด้อพี่น้องเด้อ เบิ่ง ซิมแจ่วก่อนเนาะพี่น้องเนาะ มาใส่แซ่บๆ นำบ่าวดำโลดแหละ โอ้ย แกมผักขะมงขะเม็กหลายอย่างหลายแนวพี่น้องเอ้ย พู้นผักกะเดา ขมๆ แหละ ผู้เพิ่นบ่กินดิบก็ต้องขอโทษขออภัยนำเด้อครับเด้อ โอ้ ขมลำเข้าท่าดีตัวเลยพี่น้อง เบิ่ง พู้น นี่ มาเด้อบาด จุตับนี่บ่เคยผิดหวังพี่น้องเอ้ย กินยามใดนี่ โอ้ แซ่บ สอดสามให้พี่ให้น้องเขาเบิ่งแล้วเนาะ เพิ่มความจวด จุ่มลงคักๆ พี่น้องเอ้ย จุเอาเพิ่นว่า จุให้เพิ่นเบิ่งนำ แจ่วข้นดีขนาดพี่น้องเอ้ย ผมอยู่ดีมีแฮงนี่ หากินโลดเด้อพี่น้องเด้อ คิดว่าเนี่ยมันแซ่บดึง มันแซ่บมันนัว คู่มื้อคู่เว็น 30 กีบมัน คันเฮาต้มนี่มันสิพลอยนะพี่น้อง ตอนนี้ไงฮะ หวานลงจ่วยๆ พี่น้องเอ้ย ตอนจามผักตกซ้ำเนาะพี่น้อง เบิ่ง เอาพอดีเต็มบ่วงเลยพี่น้องเอ้ย เพื่อพี่เพื่อน้อง สู่คู่สู่คนเด้อครับเด้อ เอาพอดีแซ่บๆ อิ่มพอดีพี่น้องเอ้ย เอา ขอบคุณพี่น้องที่เข้ามาติดตามรับชมเป็นกำลังแรงใจ เอฟซี คู่สู่คู่คน ขอบคุณทุกๆคอมเมนต์เด้อพี่น้องเด้อ ขอบคุณหลายๆ จากภาคใต้ ภาคเหนือ ภาคอีสาน ลาว ไทยเฮา ขอบคุณคือเก่าคือเดิมพี่น้องเอ้ย แนวแซ่บๆ มาฝากพี่ตอนน้อง เอา ผู้บ่ทันกดติดตามก็กดติดตามเป็นกำลังแรงใจให้บ่าวดำนำนี้เด้อครับเด้อ จุตับจุซี้นแซ่บๆ มื้อนี้ก็กินผู้เดียวคือเก่านั่นแหละพี่น้องเอ้ย ของบ่ค่อยมีหมู่มานั่งกินนำปานใด เอา สำหรับคลิปนี้ขอขอบคุณครับ